아침부터 소슬이 비가 내렸다. 이정하. 내리는 비는 반갑지만 내 마음 한편으로는 왠지 모를 쓸쓸함이 고여든다. 하기야, 비가 내리지 않는다고 쓸쓸하지 않을 까닭이 있는가? 비가 내리든 내리지 않든 그것과는 상관없이 이미 내 마음은 잔뜩 찌푸려져 있었던 것을. 내 마음은 주인을 잘못 만나 고생이 참 심하다. 도무지 대책 없는 주인의 행동 때문에 이만저만 어려운 게 아니다. 어설프고 즉흥적인 주인의 행동과 판단으로 인해 결국 고스란히 마음 고생만 남는 것. 그 원인 중에 하나. 나는 늘 너무 늦게 느낀다. 언제나 지나고 난 뒤에야 후회하고 한탄해 보지만 세상에 돌이킬 수 있는 일은 좀처럼 없는 법이다. 설마 괜찮겠지 하다가 막상 그때가 닥치면 화들짝 놀라고 허둥지둥 하다가 결국은 아무 대책도 세우지 못하고 속절없이 가슴만 쥐어짠다. 그들을 사랑하는 일에도 나는 미련스럽기 짝이 없었다. 가까이 있을 때 나는 내가 그들을 그렇게 사랑하는 줄 몰랐다. 그저 좋아하고 편한 정도였지, 없으면 못 산다 하는 정도인 줄 몰랐다. 막상 그대가 가고 난뒤 이게 아니구나 하는 것을 깨달았을 때의 그 아찔함. 하지만 어찌할 것인가? 지난 사랑을 어떻게 돌이킬 것인가? 같은 꿈을 되풀이해서 꿀수 없는 것처럼 내 사랑도 되풀이해서 할수 없다는 것을 알았을 때는 아, 이미 그대가 멀리 떠나고 난 뒤였다. 나는 왜 항상 늦게 느끼는지 언제나 지난 뒤에 후회해 보지만 되돌릴 수 있는 것은 아무것도 없었다. 이제 그만 그를 사랑하고 싶어요. 이정하. 나 혼자서 그를 사랑하는 일이 왜 이렇게 외로운지 모르겠어요. 결코 어떤 보답을 바라고 사랑하는 것이 아닌데. 따뜻한 봄볕 아래서 어떤 여자가 나에게 말했다. 그녀가 나의 대답을 원했는지 아니면 그냥 혼자 소리처럼 해본 말인지는 모를 일이었지만 그 순간 내가 무슨 말을 할수 있었으랴. 세상이 무너질 것 같은 한숨을 쉬는 그녀에게. 대신 나는 나 혼자 생각했다. 사랑은 어차피 그런 거라고. 사랑하는 만큼 자신은 외로운 법이라고. 철저하게 외롭고 철저하게 고독한 것, 그것이 바로 사랑이라고. 가지려고 소유하려고 하는 데서 상처받는다는 것을 우리는 안다. 서로 적당한 간격으로 떨어져 서 있는 나무처럼, 그래야 서로에게 그늘을 입히지 않고 그 사랑이 오래 갈수 있다는 것을 우리는 모르지 않는 것이다. 그러나 이상한 일이다. 사랑은 서로 사랑하는 사람은 이럴 경우 서로에게 좀더 가까이 다가가지 못해 안달을 부리게 된다. 제 가슴이 시커멓게 타 들어가는 것도 잊은 채.
비 김용택 새벽비 소리에 홀로 깨었습니다. 창호지 문이 환하게 밝아져 오는 오랜 시간 그 빛이 좋습니다. 어디선가 휘파람 새가 울기 시작합니다. 봄비는 사방에 떨어지며 그리운 당신 모습을 다 그려내고 온갖 소리들은 온갖 생각을 다 만들어냅니다. 온갖 소리 중에서 당신의 모습을 쫓아 뒤척이는데 당신 생각은 끝도 갓도 없이 넓고 깊어져서 당신 생각으로 환히 날이 셉니다. 그대가 곁에 있어도 나는 그대가 그립다. 류시화. 물속에는 물만 있는 것이 아니다. 하늘에는 그 하늘만 있는 것이 아니다. 그리고 내 안에는 나만이 있는 것이 아니다. 내 안에 있는 이여, 내 안에서 나를 흔드는 이여, 물처럼 하늘처럼 내 깊은 곳 흘러서 은밀한 내 꿈과 만나는 이여, 그대가 곁에 있어도 나는 그대가 그립다. 꽃씨 서정윤. 눈물보다 아름다운 시를 써야지. 꿈속에서나 만날 수 있는 그대 한 사람만을 위해 내 생명 하나의 유리이슬이 되어야지. 은혜사 솔바람 목에 두르고 내 가슴에 서쪽으로 떨어지는 노을도 들고 그대 앞에 서면 그대는 깊이 숨겨둔 눈물로 내 눈속 들꽃의 의미를 찾아내겠지. 사랑은 자기를 버릴 때 별이 되고 눈물은 모두 보여주며 비로소 고귀해진다. 목숨을 걸고 시를 써도 나는 아직 그대의 노을을 보지 못했다. 눈물보다 아름다운 시를 쓰기 위해 나는 그대 창 앞에 꽃씨를 뿌린다. 오직 그대 한 사람만을 위해 내 생명의 꽃씨를 묻는다. 맑은 영혼으로 그대 앞에 서야지. 편지 서정윤. 그리운 이에게 편지를 쓴다. 먼 하늘 노을 지는 그 위에다가 그간 안녕이라는 말보다 보고 싶다는 말을 먼저 하자. 그대와 같은 하늘 아래 숨쉬고 아련한 노을 함께 보기에 고맙다. 바람보다 구름보다 더 빨리 가는 내 마음, 늘 그대 곁에 있다. 그래도 보고 싶다는 말보다 언제나 남아있다는 말로 맺는다.
사랑한다는 말은 서정윤. 사랑한다는 말은 기다린다는 말인 줄 알았다. 가장 절망적일 때 떠오른 얼굴, 그 기다림으로 하여 살아갈 용기를 얻었었다. 기다릴 수 없으면 사랑한다고 말하지 않는 줄 알았다. 아무리 멀리 떠나 있어도 마음은 늘 그대 곁에 있는데 만날 수 있으리라는 기대로 살았다. 그대도 세월을 살아가는 한 방황자인 걸 내 슬픔 속에서 알았다. 스스로와 부딪히는 삶의 무게에 그렇게 고통스러워 한 줄도 모른 채 나는 그대를 무지개로 그려두었다. 사랑한다는 말을 하고 떠나갈 수 있음을 이제야 알았다.